친구 3명이서 부산에 여행을 왔어. 차를 타고 오니까 6시간 정도 걸리더라고. 친구들과 떠들며 노래 부르고 즐기면서 차를 타고 오다 보니 6시간이 길게 느껴지지 않았어. 개인 침대 3개가 있는 숙소도 정말 마음에 들었고, 바다를 보며 술 한 잔에 해산물 요리도 먹고 사진도 찍으니 늦은 밤이 금방 오더라고. 하루를 무리하게 놀아서 그런지 숙소에 도착하자마자 우리는 침대에 바로 누워버렸지 뭐야. 씻고 잠을 기다리는데 그때 들려오는 소리. 두 친구 모두 코를 엄청나게 고는 거 있지? 둘이서 같이 코를 고니까 잠이 안 오는 거야. 게다가 내 침대는 가운데 있어서 양쪽으로 나를 괴롭혔어. 깨우기는 미안하고 잠은 자야겠고 그렇게 나를 샜지 뭐야. 내일은 차에서 잠을 많이 자야겠어.